떡볶이 잖아. 아니요. 아, 엽기 떡볶이. 됐다. 와. 대박이다. 빨리 먹어봐. 야, 지금 빨리 뜨거울 때 가지고 가야. 응. 고마워. 뜨거. 아니 잠시만요. 뭐 하는 겨? 아니 이거가 없어지니까. 무서워 죽겠다. 무서워 죽겠어 진짜. 먹자.皆さんこんにちは。テグチュブです。ご覧いただいた通り、今日は夫と一緒にトッポッキを食べに来ました。実はこのトッポッキ、なんと視聴者様がプレゼントしてくださったものなんです。嬉しい。本当にありがとうございます。本当は家でありがとうございますって会話を取りながら食べたかったんですが、夫の電気自動車を充電しに行く必要があったので、今日は外出してお店でいただきました。ちなみにここ最近夫が連日一人で外出する用事が続いているので、私は日中家で一人で過ごしていました。先週末に1回外食に行ったのを除くと、なんと1週間私は外に出ていませんでした。やっぱりドンタンにいた時はお家がちょっと狭かったので、外に出て開放感を味わいたいっていう時があったんですが、テグに戻って家が広く快適になっちゃったので、そういう感覚自体があんまり芽生えてこないんですよね。なので、最近は夫が帰ってくると毎日、今日は外に出たのかと詰め寄られる日々でした。ちょっと最近暖かくなってきたので、お昼ご飯後のお散歩だけでもちゃんと再開しようと思います。근데 밖에 나가기가 좀 괜찮네. 이거 이렇게 하면은 입 안이 조금 차가워지니까. 위도 아프고 맵고. 볼링하고 갈래? 오빠 어깨 빠진다. 볼링 하다가. 볼링이랑 어깨 같이 굴러간다. 왼손으로 하면 되지. 춥고 맵고 시가도 나올 것 위가 같다. 아프고 시가는 안 나와. 아 여기서 진주하는구나. 그런 직원 똑똑 걸어야 되는구나. 여기 경찰서? 여기 전기차 충전 여기 아니었나? 맞다. 아 하고 있네. 아 트럭가 하고 있네. 경찰서에 고칭하지 말래. 좀 열어줘. 말 안 해도 열어주잖아요 항상. 거짓말 좀 하지 마. はい、最近特に目の乾燥がひどくって、もしかしたら未専門時のせいかなと思っていたので、次日本に行ったら iPhone を絶対買おうって前から思ってたんですが、なんと韓国にも普通に売ってることを最近知りました。はい、で調べてみたら iPhone は防腐剤が入ってないので1ヶ月以内に使い切らないといけないらしいです。
多分日本では私は1年以上同じやつを使ってたんじゃないかなと思います。 그거를 수수하는 거 아닌가요? 응? 수술? 그거 스니즈 느낌 나는 거 아닌가요? 맞다, 엄청 센 거. 아니 그거 먹으면 나는 죽는데 지금. 다 없어졌다 않겠는가? 매워서? 내가 입이 매워서 힘든다고 하는데 누가 민득한데 사나? 아유, 내가 바로 해봤어. 배려도 없노? 아니, 내가 먹으려고 샀다, 왜? 아! 진짜 달달하다. 진짜 내가, 이게, 시원하면 날 죽여라. 좀 먹어봐. 아씨, 내가 원하는 건 이게 아니고, 파란 색깔이 정말 민트인데, 이거는, 아씨. 달달하지? 갔다가. 어, 2 플러스 1이다. 네? 2 플러스 1? 그럼 얼마가 되노? 일단 7,400원 사야. 딱 7,400원이야. 이거 3개 사면은 7,400원? 근데 거기서 약간 3,000 할인 받으니까 3,300원에 9개 먹는 거야. 3,300원으로 9개야? 저 줬어. 아, 4,300원이다. 4,300원으로 9개지? 요거 9. 좋겠다. 이거 먹을래? 응. 걱정이네, 진짜. 그런 특별하게 그 운동할 시간도 없잖아요. 오빠는 뭐 운동 좋아하는데. 그래서 진짜 날 그러니까. 줄넘기 하려고. 아니, 내 말 들어봐. 응. 그러니까 오빠가 시골집에 가도 잘 운동할 수 있게 링그핏 어드벤처 사도 돼요. 그게 뭔데? 그 닌텐도 스위치에서 하는 운동 게임. 너무 귀여웠지 않아, 소리가? 오케이라는 소리가 아니지. 들렸어. 야다라는 소리지. 오케이라 했으면 더 크게 했다. 아니요. 아, 창문 올리세요. 애기 이렇게 나는데. 하는 사람 나쁘지. 전이야. 더해. 이제 미쳐버리잖아. 아이, 왜 안 닦고 하는지 이해가 안 가. 야! 왜 안 닦아요? 이거 어떻게 딴 줄 알아? 남자들 특징 1. 끝! 최악이다. 남자 특징 1. 나도 최악이다. 어디가 나? 아, 이게 충전 좀 시켜놓고. 皆さんこんにちは。昨日ショート動画を作ってインスタと YouTube の方に載せたんですが、そしたらなんとインスタの方でかなりの数再生をしていただいていまして、今の時点で2万回くらい見ていただいて、いいねも1000件以上いただいて、もうインスタをされてる方だったらもしかしたらどうってことない数字なのかもしれないんですけど、こんなにたくさんの方に見ていただいていいねをもらったのは初めてで、緊張しちゃって手が震えていますカレーを今作ろうと思ったんですけど、ちょっといつもは上手に剥がすカレーの韓国語のシールもうまく剥がせなくて、野菜が
どれだけ必要なのかわからなくなってしまいました。ええ 식용유 이빨이네. 기름 아이고. 아니 안 쓰던 기름 3개나 있는데. 원래 그런데 기름은 다 떨어질 때쯤 되면 명절에 보충되고 우와 살찔 수밖에 없겠다 이렇게 되면은. 왜? はい、韓国は今週から旧正月の連休に入っています。で、ちょっとご報告がありまして、以前お話しした夫の肩の怪我なんですが、1ヶ月集中的に治療をしたおかげかなり痛みは軽減されてきたようで、実は最近また仕事を再開しました。本来であればもっと時間をかけて休みながら治療に専念できたらっていうのが一番望ましいことなんですが、以前お話ししたように保存治療だと労災認定が負いづらいことと、そうなると現実的に何ヶ月も無収入になってしまうのが夫もちょっと不安だなということで、以前と同様に現場作業にはなるんですが、肩に負担の少ないお仕事を少しずつ始めたところです。なので最近入ったばかりにもかかわらず、今回旧正月にあたって先ほどのギフトと、さらに商品券もいただいたということで、本当にありがたいいい文化ですよね。そして話は戻るんですが、最近ありがたいことに本当にたくさんの方にインスタやこの YouTube チャンネルを見つけていただいて、こんなしょうもない動画なんですが、楽しくご覧いただいて本当に感謝でいっぱいでございます。最近コメントも全部ご返信ができていなくて恐縮なんですが、本当にありがたく全て読ませていただいています。いつも応援してくださる皆さん、コメントをくださる皆さん、本当にありがとうございます。ということで韓国にいらっしゃる皆さん、楽しい旧正月をお過ごしください。日本にいらっしゃる皆さんもお体にお気をつけて、また楽しい1週間をお過ごしくださいね。では今日の動画はここまでになります。最後までご視聴くださりありがとうございました。また次回お会いしましょう。さよなら。네.